รอบที่ผ่านมา ผมเองบ่าวเชียงคานขอได้สี่สามตัวแหม จุดได้ 444 ครับพี่น้อง เลขดันออก 34 เนาะ เลขออก 34 ครับพี่น้องเนาะ มื้อนี้ก็มาตามต่อในกัน รอบนั้นก็ผมเองก็บ่ได้มาตามตลอดเด้อพี่น้องเนาะ เพราะว่าก็เว้นไป เพราะว่าบางเทื่อก็การเดินทางมันไกลเนาะ ก็อย่าว่ากัน มื้อนี้ก็มาตามต่อในกันเนาะพี่น้องเฮา เป็นเลขธูปท้าววิรูปักโขครับพี่น้อง ก็มาตามในกัน มื้อนี้ว่าสิได้ตัวใดเนาะ เป็นเลขเด็ดเพื่อนบ้านครับพี่น้องเนาะ ก็มาเบิ่งมาตามในกันว่าสิได้ตัวใดเนาะ ครับพี่น้องบ่าวเชียงคานเนาะ มื้อนี้ก็มาตามต่อในกัน ตอนนี้ก็จุดธูปบอกท้าววิรูปักโขก่อนเนาะ ว่าสิมาขอเลขเด็ดข้ามโขงไปเมืองลาว ของวันจันทร์สิฮอดนี่เนาะ ของวันที่ 22 บอกปู่เพิ่นก่อนเนาะ FC เพื่อสิได้ปังๆ สามตัวเนาะ ถือว่ารอบผ่านมาเสียดายอยู่เนาะ FC เพราะว่าสี่สามตัวนั้นออก 43 เนาะ รอบนั้นนะ รอบนี้ก็มาขอต่อด้วยกันเนาะ FC ก็ขอให้ปังๆ สามตัวเด้อปู่มื้อนี้ เพราะว่าลูกหลานก็บ่ค่อยมีเงินมีทอง มื้อนี้ก็มาปากเปล่ามาหาปู่ มาด้วยความศรัทธาเด้อปู่ มาด้วยความศรัทธา มาด้วยความเคารพ มาแล้วก็สิมาขอโชคขอชัย ขอเลขเด็ดข้ามโขงไปเมืองลาวของวันที่ 22 วันจันทร์สิฮอดนี้เด้อปู่ ขอสามตัวตรงๆ เด้อ ขอสามตัวตรงๆ เด้อมื้อนี้ปู่ สาธุ สาธุ ครับพี่น้องเฮาเนาะ รอบที่ผ่านมาถือว่าเนาะ FC บ่าวเชียงคาน มื้อนี้ก็มาเบิ่งมาตามด้วยกัน เป็นเลขธูปขอนำท้าววิรูปักโขเด้อ FC บ่าวเชียงคานเนาะ เป็นเลขธูปขอนำท้าววิรูปักโข FC บ่าวเชียงคานเฮาก็มาเบิ่งหรือมาเอาด้วยกัน ว่าสิได้ตัวใด FC บ่าวเชียงคานมื้อนี้เนาะ มื้อนั้นเสียดายอยู่เด้พี่น้อง ปู่เพิ่นให้ปริศนา ปู่เพิ่นให้สี่สามตัว ผมเองก็คิดอยู่ได้ว่า ปู่ให้ปริศนาบ่ ตั้งแต่ขอเลขธูปนำปู่นี่ ปู่บ่เคยให้สามตัวจักเทื่อ รอบนี้ปู่ให้เลขสี่สามตัว หรือปู่สิให้ 43 บ่ ผมว่านะ ออก 43 อีหลี มื้อนั้น โอ้ เสียดายแฮงแหม เสียดายแฮง ออก 43 FC บ่าวเชียงคาน ยังวะ มื้อนี้ก็มาตามต่อในกันครับ FC เนาะ มื้อนี้ก็มาตามต่อ ปู่ก็อย่าให้เป็นปริศนาคือมื้อนั้นเด้อปู่เนาะ อย่าให้เป็นปริศนา ขอสามตัวตรงๆ เลยเด้อมื้อนี้ อย่าให้เป็นปริศนาเด้อปู่ บางเทื่อลูกหลานปึก ลูกหลานโง่เนาะ บางเทื่อลูกหลานปึก ลูกหลานโง่ อาจสิแปลบ่ถืก จับใส่บ่ถืก มื้อนี้ขอสามตัวตรงๆ เลย เพราะว่าอันคือมื้อนั้นปู่ให้ปริศนา ลูกหลานแปลบ่ถืกอีหลี จับใส่บ่ได้ สี่สามตัวออก 43 ยังวะ โอ้ย มื้อนี้ก็ให้ตรงๆ เลยเด้อปู่ ลูกหลานก็บ่ค่อยมีแล้ว จะได้มาพึ่งพาอาศัยปู่เนาะ เดี๋ยวมาเบิ่งตัวเลขใกล้ๆ ด้วยกันเนาะ FC บ่าวเชียงคานเนาะ ขอสามตัวตรงๆ เด้อปู่มื้อนี้ ลูกหลานบ่าวเชียงคานมาขอเลขเด็ดข้ามโขงไปเมืองลาว ของวันที่ 22 สิฮอดนี่ ขอสามตัวตรงๆ ท้าววิรูปักโขครับพี่น้องเนาะ ปู่องค์ดำแสนสิริจันทา โอ้ย บรรยากาศยามค่ำๆ งามแฮงแหมพี่น้อง สีสันงามแฮง โอ้ ขอสามตัวตรงๆ เด้อปู่ งามแฮง โอ้ย สีใส งามอีหลีพี่น้องเนาะ ถือว่างามแฮง เฮาก็มาเบิ่งมาตามด้วยกันพี่น้อง เดี๋ยวพาไปเบิ่งเลขธูปเนาะ เดี๋ยวพาไปเบิ่งใกล้ๆ ด้วยกัน เดี๋ยวธูปแตกสิบ่เห็นตัวเลขเนาะ ซูมเข้าใกล้ๆ เลยพี่น้องเนาะ ซูมเข้าเบิ่งตัวเลขใกล้ๆ เลย ตัวเลขออกมาแล้ว ตัวแรกเป็นเลข 4 คือเก่าครับพี่น้องเนาะ มื้อนี้ติด 4 มาอีกแล้ว FC บ่ให้สนับสนุนให้เล่นการพนันเด้อพี่น้องเนาะ ไม่สนับสนุนให้เล่นการพนัน บางครั้งบางทีผมเองบ่าวเชียงคานเฮ็ดคลิปก็เพื่อเป็นแนวทางเท่านั้นพี่น้องเนาะ การทำคลิปเพื่อเป็นแนวทาง ดูแล้วพิจารณญาณในการรับชมครับ FC เบิ่งแล้วก็พิจารณาเอาว่าจะเป็นไปได้ส่ำใดเนาะ มื้อนี้ก็มาตามตัวเลข เป็นเลขธูปท้าววิรูปักโขครับพี่น้อง เดี๋ยวรอเบิ่งด้วยกันเนาะ ว่าสิมีตัวใดแน่พี่น้อง เอฟซีบ่าวสิงคานเนาะ ตัวที่สองก็เบิ่งเอาคักๆ เด้อ เอฟซีเนาะ เป็นเลขอีหยังเนาะ ตัวที่สอง ตัวที่สองก็เป็นเลขอีหยังเนาะ ตามสายตาบ่าวสิงคานเป็นเลข 9 ครับ เอฟซีเนาะ ตัวที่สองเนี่ยเป็นเลข 9 เนาะ ตัวที่สองเป็นเลข 9 เด้อ เอฟซีเนาะ ตามสายตาเด้ ตัวที่สองเป็นเลข 9 เด้อ เบิ่งไปเรื่อยๆ พี่น้องเนาะ เอาพิจารณาเบิ่งคักๆ เบิ่งพี่น้อง ผมว่าเป็นเลข 9 เพราะว่ามันดำอ่อมๆ อยู่ เดี๋ยวให้มันเป็นไหม้เมิดก่อนเนาะ เบิ่งแล้วเลข 4 ชัดครับพี่น้อง เลข 4 ชัด อาจสิ 4 มาอีกเนาะ 4 ชัดแฮงมื้อนี้ ว่าเลข 9 ก็เป็นแบบจั่งใดดอกพี่น้อง เลข 9 บ่ค่อยชัดเท่าใด ตัวสุดท้ายเป็นเลข 5 ครับ เอฟซีเนาะ ตามสายตาบ่าวสิงคานเนาะ เอฟซี ตามสายตา 495 ครับเนาะ 495 เด้อ เอฟซี ถึงตัวเลขไม่ค่อยชัด แต่ก็มองฮู้อยู่ว่า 495 เอฟซีเนาะ 495 ขอให้ปังๆ ครับพี่น้อง ของวันที่ 22 เนาะ ของวันจันทร์ เป็นเลขเด็ดเพื่อนบ้านครับพี่น้อง 495 ตามสายตาบ่าวสิงคานเนาะ มักก็เอาครับพี่น้อง บ่มักก็ผ่าน ทุกอย่างเป็นแค่เพียงแนวทาง ขอให้ปังๆ ครับพี่น้อง ของบ่าวสิงคานเนาะ